거들게 나쁘지 않군 거래. 의심, 암귀, 불안과 공포, 그런 것들이 들끓을 때가 가장 일기당천. 취약하죠. 알아듣겠습니까? 지금 적기라는 것이 말로 바랍니다. 그래, 저 그렇게 시원하게 도려내. 물론마시는군. 일처리는 한편이 그간의 전경험이 쓸모가 없지. 길을 열라. 적합한 조치였습니다. 꺾고 제쳐라. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 갑니다. 않은 성과입니다. 12수에게 명한다. 이 앞에 숨쉬는 자 누구 하나 살펴보지 마라. 틈을 이제 깨우치시길. 바람 불어오는 목을 떨궈주마. 짓밟아라. 친히 목을 떨궈주마. 이 정도 탕류의 허덕이나 깔끔하게 몰았군. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 만곡된 직선을 직선으로 질주하겠소. 의심, 암귀, 불안과 공포, 그런 것들이 들끓을 때가 가장 취약하죠. 알아듣겠습니다. 12수에게 물러나. 막아내지 못하리. 이 앞에 숨기라는 적기라는 것입니다. 물론고 꺾고 제쳐라. 그래, 그렇게 시원하게 처리하는 오늘 마시는 난 예상 못한 차와 빠르게 하는 편이 덜 답답한 법이지. 강력한 공격은 단순히 적을 제거하는 이점만 있는 것이 아니죠. 불가 위야. 이제 저들은 자신을 그렇게 뿐만이 아닐 텐데. 휩싸일 테니 그간의 전투 경험이 쓸모가 없진 않았군요. 단테, 적합한 조치였습니다. 말로 바랍니다. 저 해주를 도려내라. 물론고 오여 길을 열어라. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다. 불가 단테, 위야. 막아내지 못하리. 부수적인 효과를 기대했었죠. 넌 푸름을 틔울 수도 없겠구나. 바람 불어오는 대로 짓밟아라. 깔끔하게 몰았군. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 만곡된 직선을 직선으로 질주하겠소. 깡도 없다는 말은 취소해주지. 우리가 저것들이랑 신나게 노는 동안 용케 도망 안 갔네? 너넨 이제 죽었어. 남의 걸 뺏었을 줄밖에 모르는 변변찮은 헛똑똑이들 주제에.
맞는 말이네요. 그래서 이번에는 로보톰이 지구 안에서 조금 색다른 걸 가져왔습니다. 이 기회에 평소 지휘 실력을 확인해보죠, 따뜻해. 12수에게 보십시오. 이 앞에 숨쉬는 물 넘고 거꾸로 제쳐라. 그간의 전투 경험이 쓸모가 목을 쫄고주마. 좋은 회상이야. 그렇게 시원하게 처리하니 보는 맛이 나는군. 일 처리는 빠르게 하는 편이 덜 답답한 법이지. 말로 하답니다. 그쪽 방향이 아닐 텐데. 저 해충을 도려내라. 물 넘고 거꾸로 제쳐라. 오여. 바람 불어오는데 짓밟아라. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 딴테. 이런 불가, 보수적인 위협, 효과가 바람 불어오는 대로 막아내지 못하리. 짓밟아라. 바람 불어오는 대로 짓밟아라. 넌 푸름을 틔울 수도 없겠구나. 어이, 이상하지 않아? 에고란 거 저렇게 계속 유지한 채 남바람에서 쓸 수 있는 거였어? 난 몰랐는데 다들 알 거 아니야. 그리고 누가 그러지 않았어? 이놈들 이건 전투가 능숙하냐 마냐와는 다른 무슨 술수를 쓴 게 틀림없다는 뜻이지. 한 가지 짐작 가는 가능성은 있어요. 만약 저들이 환상체를 아래 형태로 수복시킨 후 로보토미 코퍼레이션과 같이 에고를 발현하는 방법을 알아내서, 다시 말해 황금가지의 클리포트 억지력을 사용해서 침식에 대한 억제 훈련이나 조건에 대한 연구를 반복했다면 단기간에라도 침식의 영향을 받지 않고 능숙하게 에고를 사용하는 것이 가능할 거예요. 저들이 사용하는 것은 에고이면서도 압축되고 억눌러 범용성을 띠도록 가공한 도구. 그렇다면 로보토미 코퍼레이션에서도 네, 그곳에서는 에고를 해결사가 아닌 대부분 일반적인 직원들이 사용했어요. 물론 저희가 사용하는 에고는 노보토미사에서 사용했던 것처럼 정제된 에고는 아니에요. 잠깐만요. 황금 가지의 클리포트 억지력을 사용하고 있다는 얘기는 지금 여기 가까이에... 있다는 얘기겠군. 황금 가지를 쥐고 있는 동백이란 자가. 이쯤 되니 보안 수준이 의심스럽지 않을 수 없군. 테러범의 대장격이 되는 자가 버젓이 이곳 어딘가를 활보하고 있는데 발견한... 반박하겠습니다 라고 하고 싶으나 할 말이 마땅치 않군요. 저도 이렇게 쉽게 뚫릴 거라곤. 기술해방연합은 나름 이름 있는 회사를 퇴사한 연구원들로 구성된 단체니까요. 그런가? 똑똑한 악인들이었군. 아니, 똑똑한데 악인이 가능한 것인가? 혼란스럽군. 너무 감탄하지 마십시오. 그렇게나 현명했다면 멀쩡히 다니던 대기업을 관두고 이런 테러 단체에 가입할 리가 없지 않습니까? 원했던 삶과 달랐을 수도 있겠죠. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 이 홍루가 필두, 출진.
위에서 당신을 관리자로 정한 데에는 합당한 이유가 있겠지. 기대하고 12세기 있겠습니다. 이 앞에 숨쉬는 자. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 갑니다. 이런 부수적인 효과를 기대했었죠. 틈틈 목을 떨고 주마. 결에 고작 이 정도 결혼이 시원하게 짤짤하게 보는 맛이 나는군. 일처리는 빠르게 하는 편이 답답한 법이지. 말로 고작 이 정도 탕류의 허덕이나 저 해주를 도려내라. 그간의 좋은 경험이 쓸모없지. 길을 열어라. 놈이 조금 튀울 수도 좋지 없겠구나. 물 넘고 거꾸로 제쳐라. 골치 아픈 것들이 고깃 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 자, 어느 쪽일지 잘 생각해보라. 이제 깨우치시겠. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 내 명을 들은 시비수 결집이다. 곤란하네요. 다른 곳은 상관없지만 그곳이 공격당한다면 차질이 많이 생길 텐데. 동랑님, 알폰소 이사님의 긴급 호출입니다. 아, 혼나겠다. 삼조 씨가 대신 받아주면 안 될까? 이미 그러고 있었습니다만 이제 이사님의 인내심이 경각에 달하셔서요. 아, 안 되겠네. 잠시 실례 좀 할게요. 잘 보십시오, 관리자님. 위기 상황에 저렇게 기웃거리면서 돌아다니는 졸개가 보인다면 높은 확률로 유용한 정보를 제공할 인물이라는 것입니다. 써먹는 것이 현명하죠. 이봐, 우린 소란을 해결하려고 온 외부 협력업체 직원이다. 무슨 일이지? 그게 슈렌네 팀장님이 아까부터 안 보여요. 빨리 대피하라고 말씀드려야 하는데 컴퓨터도 켜두시고 어딜 가신 거지? 아, 사실 슈렌느 그래, 우리가 찾아보지. 너는 마저 대피해라. 감사합니다. 자, 슈렌느라는 테러범의 끈앞풀은 제거됐지만 내부 분위기는 어수선하고 컴퓨터는 켜져 있다. 완벽한 전술적 우위 상태지. 심지어 전력을 소모하지도 않았고. 슈렌느라는 분의 컴퓨터 비밀번호가 보고 싶다 란 선배라고 했. 말귀를 잘 알아듣는군요, 의외로. 아니, 역시 저의 관리자님이십니다. 좋아 좋아. 문제는 어떻게 슬쩍 갔다 오냐인데 우리 중에 제일 의심 안 받고 태어나게 할 사람이 누가 있으려나. 소인에게 맡겨만 준다면 이번에는 기필코. 지시만 있다면
위에서 당신을 관리자로 정한 데에는 합당한 이유가 있겠지. 기대하고 있겠습니다. 자, 어느 쪽일지 잘 생각해보라고. 말로 바랍니다. 저 해충을 도려내라. 물 넘고 거꾸로 제쳐라. 창의적인 발상이다. 그래도 가급적 전투 중에 떠올리진 않았으면 좋겠는데. 길을 열어라. 그래, 그렇게 시원하게 처리하니 보는 맛이 나는군. 일처럼 빠르게 하는 편이 덜 답답한 거꾸로 제쳐라. 의심, 암귀, 불안과 공포, 그런 것들이 들끓을 때가 가장 취약하죠. 알아듣겠습니까? 지금 고작 이 정도 탕면 예상 못했나봐. 넌 푸름을 틔울 수도 없겠구나. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 갑니다. 이런 부수적인 효과. 넌 푸름을 틔울 수도 없겠구나. 넌 푸름을 틔울 수도 없겠구나. 바람 불어오는 대로 짓밟아라. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 내 명을 들은 시비수 결집이다. 이 기회에 평소 지휘 실력을 확인해보죠, 단테. 하던 대로 해보십시오. 물 넘고 거꾸로 제쳐라. 그쪽 방향이 아닐 텐데. 그래, 그렇게 시원하게 처리하니 보는 맛이 목을 떨고 주마. 일처리를 빠르게 하는 편이 답답한 법이지. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 일기당천. 부수적인 효과를 한 방 먹혔지? 이런 예상 못했나. 깔끔하게 물었군. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 갑니다. 나쁘지 않은 시비수에게 명한다. 이 앞에 숨쉬는 자가 누구 하나 살려보내지 마라. 마음 놓고 열어젖히고 말로 바랍니다. 저 해충을 도려내라. 그간의 좋은 경험을 쓰는 길을 열어라. 적합한 조치였습니다. 깨우치시게. 넌 푸름을 틔울 수도 없겠구나. 넌 푸름을 틔울 수도 없겠구나. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 이 홍루가 이 경로는 숨어들기 나쁘지 않군 거래. 위에서 당신을 관리자로 정한 데에는 합당한 이유가 있겠지. 기대하고 있겠습니다. 시비수에게 명한다. 이 앞에 숨쉬는 자
누구 하나 살려보내지 마라. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 이런 부수적인 효과를 기대했었죠. 떨고 싶어. 마음 놓고 열어젖히고 그래, 그렇게 시원하게 처리하니 보는 맛이 나는군. 일 처리는 빠르게 하는 편이 덜 답답한 법이지. 물 넘고 꺾고 제쳐라. 말로 바란다. 넌 푸름을 그간의 전투 경험이 쓸모가 없지 않았군요. 저 해주를 도려내라. 물 넘고 꺾고 제쳐라. 오야, 넌 푸름을 틔울 수도 없겠구나. 한 잔, 아니 한 방 먹혔지? 골치 아픈 것들이 고기 조각이 되었군요, 단테. 갑니다. 나쁘지 않은 성과입니다. 이제 깨우치시길. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 필두 출진. 복귀했습니다. 슈렌느의 메일함에서 읽어볼 만한 메일은 한 통이었습니다. 다만 인쇄까지 하기에는 환경이 적합치 않아 그냥 외웠습니다. 잘 지내시나요, 선배? 괄호 열고 별 눈물 그리고 물결 표시와 제곱기호 괄호. 알겠습니다. 중요하지 않은 내용 같아 보이는 문장 부호는 생략하겠습니다. 선배가 말한 게 정말인지 알아보려고 했는데 그 망할 새끼 때문에 저는 접근이 어렵네요. 저도 나름 팀장으로 진급했는데 그놈의 최우수 모시기 그거 하나 못 받았다고 안 끼워주더라고요. 그리고 무슨 꿍꿍이인지 그놈이 외부에서 조력자들을 구했나 봐요. 신생 회사에서 온다던데 어떤 인간들인지 확인은 안 됐어요. 개처럼 재수없고 오만한 놈들이겠죠. 그래도 계획은 작전대로 진행할 거예요. 그래서 우리는 찬란한 과거로 돌아갈 거예요. 사실 제게 있어서 가장 빛났던 과거는 입사해서 선배를 처음 만났을 때였지만 우리의 목표는 더 장대하잖아요. 그러니까 그곳에서 다시 만나는 걸로 해요. 어떤 기술도 존재하지 않았던, 그래서 모든 것이 더 반짝이게 보였을 과거로. 거기선 날개가 잘리지 않는 닭들이 초원을 날고 있을 거예요. 팔이 잘리는 사람이 생기면 모두가 위로해주고, 팔이 없어도 함께 살아가는 법에 대해서 배워나가겠죠. 풍족한 음식과 문명, 우리가 누렸던 모든 자원들은 이제 없겠지만 아무것도 없는 그곳에서는 온종일 걸을 수 있을 거예요. 작전에는 외부 해결사들을 데려갈 생각이에요. 제 후임들은 앰플에 지나치게 익숙해져 있거든요. 비약적인 발전을 거두는 것에 누군가의 아픔과 고통이 깔려있을 수밖에 없다면 저는
그 모든 풍요로움을 포기하겠습니다. 잘 지내세요. 그럼 이만 총총. 별별 하트 하트 하트. 그것까지는 됐다니까. 모종의 수혈 혹은 암호일 수도 있기 때문에 생략해야 할지 고민되어 판단을 유보하고 필요한 정보일 가능성을 배제하기보단 관리자님이 추려내는 판단이 보다 합리적이기에 나는 그저 있는 대로 나열했을 뿐이다. 아이러니하네요. 그나마 다행이랄까요. 슈렌느 씨가 아까처럼 해방연합 대원들이 무자비하게 연구원들을 학살하고 있는 장면을 못 봤던 게 죽는 순간까지 믿었겠지. 자신이 하고 있는 일은 폭력을 끊어낼 고결한 대의라고. 그래도 역시 그렇게 믿은 채로 죽는 편이 나았을 수도 있겠네. 의심, 암귀, 불안과 공포 그런 것들이 들끓을 때가 가장 취약하죠. 알아듣겠습니까? 어느 쪽일지 잘 생각해보라고. 적이라는 줄 넘고 거꾸로 제쳐라. 그래, 그렇게 시원하게 처리하니 보는 맛이 나는 목을 떨고주마. 처리는 빠르게 하는 편. 고작 이 정도 탕류에 허도하라. 놈이 푸름을 틔울 수도 없겠구나. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 목을 떨궈주마. 놈이 푸름을 틔울 수도 없겠구나. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 불가 위약 막아내지 못하리. 말로 받아라. 저 해주를 도려내라. 모여 길을 열어라. 창의적인 발상. 그간의 몸소 보여주지. 놈이 푸름을 틔울 수도 없겠구나. 적합한 조치였습니다. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 일기당천 바람 불어오는 대로 이 앞에 짓밟아라. 누구 하나 살려보내지 마라. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 내 명을 들은 시비수 결집이다. 의심, 암귀, 불안과 공포 그런 것들이 들끓을 때가 가장 취약하죠. 알아듣겠습니다. 시비수에게 명한다. 이 앞에 그래, 그렇게 시원하게 처리하니 보는 맛이 나는군. 일 처리는 빠르게 하는 편이 덜 답답한 법이지. 일기당천 창의적인 발상. 그래도 가급적 전투 중에 고작 떠오르는 이 정도 탕류에 허도하라. 좋겠는데.
강력한 공격은 단순히 적을 제거하는 이점만 있는 것이 아니죠. 이제 저들은 자신도 그렇게 될 거라는 펜을 휩싸일 말로 고작 이 정도 탕류의 허덕이나. 저 해충들을 도려내라. 물론고 거꾸로 제쳐라. 그간의 전투 경험이 쓸모없는 딴데 적합한 조치였습니다. 물론고 거꾸로 제쳐라. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다. 딴데 일기당천. 적인 효과를 있었죠. 바람 불어오는 대로 짓밟아라. 이제 깨우치시겠지. 넌 푸름을 틔울 수도 없겠구나. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 이 경로는 숨어들기 나쁘지 않군 거래. 의심, 암귀, 불안과 공포 그런 것들이 들끓을 때가 가장 시비수에게 알아듣겠습니다. 지금 하나 살려야 적기라는 것입니다. 위에서 당신을 관리자로 정한 데에는 합당한 이유가 있겠지. 기다리고 있겠습니다. 말로 받았다. 저 해충들을 도려내라. 물론고 거꾸로 제쳐라. 그래, 그렇게 시원하게 쳐. 보는 맛 그간의 전투 경험이 쓸모가 없진 않아. 물론고 적합한 조치. 거꾸로 제쳐라. 참이죠. 그래도 가급적 전투 중에 끌리진 않았으면 좋겠는데. 일기당천. 목을 떨궈주마. 고작 이 정도 탕류의 허덕이나. 목을 떨궈주마. 고작 이 정도 탕류의 허덕이나. 넌 푸름을 틔울 수도 없겠구나. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다. 딴테 갑니다. 부수적인 효과를 기대했었죠. 바람 불어오는 고작 대로 이 정도 탕류의 허덕이나. 짓밟아라. 넌 푸름을 틔울 수도 없겠구나. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 이 홍루가 무엇을 바꾸었는지를. 만곡된 직선을 직선으로 질주하겠소.
퇴사해서 온 직원인가 보군. 어이! 저쪽에 그 대피 못한 연구원들이 보였는데 말이지. 저들의 목적은 구출이 아니에요. 침입자의 제거 및 기밀 기술에 대한 보안을 담당하죠. 구조는 1등급들의 몫이잖아요. 1등급이면 해결사와 같이 엄청 높은 직원들인 것 아니오? 역시 고결한. 예? 둥지에서는 1등급이 제일 낮고 숫자가 높을수록 우수합니다만. 뭐지? 그렇다 해도 목숨을 구조하는 일엔 귀천이 있을 수 없는데 어찌 역할이 나뉘어 있다는. 숫자는 돈처럼 많은 게 기분이 좋잖아요. 이야기가 조금 길어졌는데 걱정할 거 없어요. 승인은 무사히 받아놓았어요. 뭐? 승인? 무슨 승인? 원래는 이런저런 서류 작성도 해야 하는 것 같은데 위기 상황이니까 절차는 최대한 건너뛰기로 하죠. 괜찮겠지, 삼조씨? 뭐 사흘하고 반나절 정도 야근하면서 보고서를 제출하면 어떻게든 될 것 같군요. 그리고 엄밀히 말하자면 저분들을 보고도 안 하고 연구실로 데려온 것부터가 문제였습니다. 아니 그러니까 무슨 승인인데? 아무래도 동백이 그곳으로 향한 것 같아서요. 감상실. 그곳은 정말 보안 절차가 까다롭거든요. 감상실? 말만 들어서는 무엇을 하는 것인지 감이 안 오네. 보안이 까다로울 이유도 모르겠고요. 연구실의 제일 꼭대기에 있어요. 원래 접근하기 까다롭게 해놓으려면 둘 중 하나잖아요. 지하에 감춰놓던가 제일 꼭대기. 의심, 암귀, 불안과 공포, 그런 것들이 들끓을 때가 가장 취약하죠. 알아듣겠습니다. 지금이 적기라는 것입니다. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 딴테. 자, 이런 어쩌겠지. 잘 생각해보라고. 했었죠. 말로 고작 이 정도 탕류의 허덕이나 저 해주를 도려내라. 물론 별에 오히려 그렇게 시원하게 처리하시 길을 열어. 맛이 나는 건 일 처리는 빠르게 하는 편으로 더 답답한 열어젖히고 난 예상 못했나봐. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 갑니다. 나쁘지 않은 생각입니다. 바람 불어오는 대로 고작 이 정도 탕류의 허덕이나 그간의 전투 경험이 쓸모가 없진 않아 넌 틈을 틔울 수도 없겠죠. 적합한 조치였습니다. 틈을 창의적인 발상이군. 그래도 가급적 전투 중에 떠올리진 않았으면 좋겠는데. 일기당천이 명한다. 이야기 소환자 누구를 보내지 마라. 물론 꺾어 제쳐라. 바람 불어오는 대로 짓밟아라. 고작
이 정도 탕류의 허덕이나. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 이제 깨우치시게. 바람 불어오는 대로 마음 놓고 열어졌지. 넌 푸름을 틔울 수도 없겠구나. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 필두 출진. 의심, 암귀, 불안과 공포, 그런 것들이 덜끓을 때가 가장 시비수의 생각해보라고. 지금 넘기라는 것이지. 물론 꺾고 제쳐라. 목을 떨궈주마. 그렇게 시원하게 처리하니 보란 맛이 나는군. 일 처리는 빠르게 하는 편이 덜 답답한 법이지. 일기당천. 그간의 전투 경험이 쓸모가 없진 않았군. 말로 이 정도 탕류의 허덕이나. 저 도려내라. 물론 오여 길을 열어라. 넌 푸름을 틔울 수도 없겠구나. 마음 놓고 열어졌지. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 이런 부수적인 효과를 기대했었죠. 깔끔하게 물었군. 얼간이들이 흥겨워하는군. 대체로 저럴 때는 이유가 있는 법입니다. 이유를 잡아 쫓아보시죠. 갑니다. 마음 열어졌지. 마음도 탕류에 열어졌지고. 그쪽 방향이 아닐 텐데. 깨우치시게. 목을 떨궈주마. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 갑니다. 이제 깨우치시게. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 이 홍로가
무얼 바꾸었는지. 만국된 직선을 직선으로 질주하겠소. 아까 보셨을 수도 있겠지만 마리르라는 자입니다. 사실 예전에 비사 면접에서 마주친 적이 있습니다. 뭐? 삼조씨, 비사 면접도 봤었어? 물론 1순위는 K사였지만 애초에 저 같은 영재도 되지 못한 범죄들은 날개란 날개에 서류라도 다 넣어본단 말입니다. 이런, 잠시만요. 화장실 좀. 우리 연구원들은 반항조차 하지 못했을 텐데요. K사 직원들도 주먹 한번 내지르지 않았던 내 동료들을 곤봉으로 얻겠지. 우린 니놈들의 대장을 찾고 있다. 어딨지? 내가 궁금한 건 너희는 어떻게 살아있느냐야. 아, 그 개 같은 살인 기계들 해치우지 못할 정도는 아니었지. 폭탄은 좀 아팠지만. 아니, 폭탄은 전멸 용도가 아니었어. 수단이었지. 란과 슈렌네의 계획에 변수가 생긴 거군. 너희 기술이 없는 시대로 돌아간다 한들 당신들은 안식을 얻을 수 없어요. 이미 한번 기술이 주는 풍족함에 맛본 사람들은 그 이전의 시대를 견뎌낼 수가 없죠. 부자들 사이에서 뒷골목 여행이 유행했던 것도 동일한 이유예요. 삶을 돌아보고 자신이 쥔 것에 만족하는 시간이 되는 것뿐 그 시대를 거슬러 올라 살아갈 사람은 드물죠. 그래서 난 말이 많은 사람이 싫어. 설명해 주는 것도 질색이고. 저는 그다지 말이 많은 편은 아니에요. 그리고 제게 있어서 설명이 필요한 영역은 없어요. 견해의 차이가 궁금할 뿐. 우리 중엔 워프 열차를 타는 사람이 없어. 더 이상 도시의 고기도 먹지 않지. 실체를 알게 되면 뒷골목 여행 같은 얄팍한 마음 따윈 가질 수도 없어. 저보다 대단한 것을 아실 저희 집안 어르신분들은 너무 잘 이용하시던데요? 대중들은 무지해서 직접 눈앞에서 보여줘도 대다수는 믿지 못해. 그래서 내린 결론이 이거냐? 다 없애버린 후에 아무것도 남지 않은 세상에서 살게 해주기. 너 같은 놈들은 이해 못해. 아니, 알 것 같은데? 좋게 말해도 말귀를 못 알아쳐먹는 놈들이 대부분이라서. 여기저기 좀 뭉개지고 얼굴이 쥐어 터져봐야 나 같은 놈한테도 공감이라는 걸. 그럴 땐 그냥 싹 다 부숴버리면 어떨까 싶어. 만약 다음에 새 멤버를 뽑게 될 날이 있다면 학력은 예외로 더 보겠어. 히스클리프 씨가 학력을 밝힌 적은 없지만 이해가 안 될 내용은 아니네요. 그래도 이런 방식은 선을 넘었죠. 이 기회에 평소 지휘 실력을 확인해보죠, 단테. 하던 대로 해보십시오. 일기상천. 한 넘고 둘 넘고 꺾고 제쳐라. 제가 괜히 먹을 것들을 사들고 오는 것이 아닙니다, 단테. 이런 갑니다. 부수적인 효과를 기대해서. 말로 받았다. 저 해주를 도려내라. 넘고
물넘고 꺾고 제쳐라. 그간의 전투에 쓸모가 없는 놈을 틔울 수도 없겠구나. 적합한 조치였습니다. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 일기당천. 그래, 그렇게 시원하게 처리하니 보는 맛이 나는. 일 처리는 빠르게 하는 편이 덜 답답한 법이지. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 자, 시비수에게 저겠지. 잘 생각해보고 숨쉬는 자. 누구 하나 살려보내봐. 바람 불어오는데요. 짓밟아라. 목을 떨궈주마. 골치 아픈 것들이 고기 조각이 되었군요, 단테. 나쁘지 않은 성과입니다. 물넘고 꺾고 제쳐라. 깨우치시게. 이제 깨우치시게. 도끼를 불어라. 저 해충들을 조려내라. 발상이군. 틈을 그래도 바로 가급적 전투 중에 떠올리진 묘야. 부족해도. 길을 열어. 넌 푸름을 틔울 수도 없겠구나. 또 한 줄 길을 남겼군. 핏물진 길일 뿐이지만 세월이 지나면 홍호는 그제야 알게 되겠지. 이 홍루가 무엇을 바꾸었는지를.